అందరికీ నమస్కారం. స్టేజ్ లైన్ రాష్ట్ర థియేటర్ త్యాగరాయ గారి సభ తెలంగాణ రాష్ట్ర చలనచిత్ర అభివృద్ధి సంస్థ సౌజన్యంతో 13వ వార్షికోత్సవ వేడుకల సందర్భంగా ఈ కార్యక్రమాన్ని ముఖ్య అతిథిగా చేసిన పెద్దలు నేటి ముఖ్య అతిథి ఎంకే రాము గారికి, సభాధ్యక్షులు చెల్ల రాజశేఖర్ రెడ్డి గారికి, ముదిగొండ వెంకటరెడ్డి గారికి, లోకల్ కృష్ణయ్య గారికి, హనుమంతరాయ శర్మ గారికి, ఈ కార్యక్రమం నిర్వహిస్తున్న రవికుమార్ గారికి, ఈరోజు పురస్కారం అందుకున్న పురస్కార గ్రహీతలు గోపురాజు రవికుమార్ గారికి, దాసరి రమయ్య గారికి, చిల్ల శివపార్వతి గారికి, సారిల రాజు గారికి, వైవిఆర్ ఆచార్య గారికి, టీవీ శిరీష గారికి ముందుగా నా హృదయపూర్వక శుభాకాంక్షలు తెలియజేస్తున్నాను. ఏదైనా ఒక సంస్థ స్థాపించి దాన్ని నడిపించడం అనేది ఎంత కష్టమో పెద్దలు మా ఎంకే రాము గారికి తెలుసు. ఒక 19 సంవత్సరాలు ఈ కార్యక్రమాలని అనేక కార్యక్రమాలు నిర్వహిస్తూ రవికుమార్ గారు వారి కార్యవర్గం ఎంతో అద్భుతంగా ఈ కార్యక్రమాలు చేస్తున్నారు. వారికి కూడా నేను శుభాకాంక్షలు తెలియజేస్తున్నాను. అదేవిధంగా ఈరోజు కృష్ణరాయవారం, సత్యహరిశ్చంద్ర రెండు అద్భుతమైన పద్య నాటకాలను ప్రదర్శిస్తున్న అఖిరాజ్ సుందరరామకృష్ణ గారికి, బాల నాగేశ్వరరావు గారికి, మంగపతి గారికి, అదేవిధంగా డాక్టర్ పిల్లుట్ల లక్ష్మీకాంత శర్మ గారికి కూడా నేను అభినందనలు తెలియజేస్తూ, ఈ పౌరాణిక డ్రామాలు ఈ మధ్య మొదలయ్యాయి మా త్యాగరాయ గారి సభలో. రెగ్యులర్గా చాలా మంది ఈ నెలలో ఒక 5-6 కార్యక్రమాలు చేస్తున్నారు. మరొకసారి తెలియజేస్తున్నాను, ఎవరైనా కానీ ఈ పౌరాణికం కానీ సాంఘికంగా డ్రామాలు కానీ ఈ ఎలా ఏ విధంగా అయితే మేము 365 రోజులు ఉచితంగా ఇస్తున్నామో ఈ కార్యక్రమాలకు కూడా మేము అదే విధంగా ఇస్తున్నాం. ఒక సినిమా పాటలకు తప్పించి మిగిలిన అన్ని కార్యక్రమాలకి ఇస్తున్నామని మీకు మరొకసారి తెలియజేస్తున్నాం. మా 4 థియేటర్స్ ఎందుకోసం అంటే కొంతమంది కన్ఫ్యూజన్లో సార్ మేము ఈ కార్యక్రమం చేస్తాం, ఆ కార్యక్రమం చేస్తాం అని పర్మిషన్ లాగా అడుగుతుంటే అది అవసరం లేదు. ఇలా పౌరాణిక డ్రామాలు కానివ్వండి, భరతనాట్యం కానివ్వండి, సంగీతం కానివ్వండి, సాహిత్య సభలు కానివ్వండి, పుస్తకాలు ఇచ్చిన ఒక్క సినిమా పాటలు మించి ఇంకా మిగిలిన అన్నీ చేస్తున్నాం. మరొకసారి అందరికి కూడా స్వామి కృప ఉండాలని, మనందరం 2వ వేవ్ దాటిపోయాం, 3వ వేవ్ కూడా మనకి లేదు, మనందరం మంచిగా ఉంటామని ఆ భగవంతుడి ఆశీస్సులతో చల్లంగా ఉంటామని మరొకసారి కోరుకుంటూ, ఇంత మంచి కార్యక్రమం నిర్వహించిన రవికుమార్ గారికి, మా సుబ్బారావు గారికి, అందరికీ వారి కార్యవర్గ సభ్యులందరికీ కూడా పేరు పేరున హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తూ, ఇలాగే ప్రతి నెల ఒక్కొక్క కార్యక్రమం పౌరాణిక డ్రామా చేయండి. పిల్లుట్ల వారు మీకు మా దేవాలయంలో కూడా చెప్పారు, మీరు కూడా మీ సంస్థ తరఫున మన సులాపాని గారు డాక్టర్ గారు ఉన్నారు, ఒక డాక్టర్ గారు ఉన్నారు సులాపాని గారు అండి, ఆయన ఆపరేషన్ పేషెంట్ కూడా వదిలేస్తారట ఈ పౌరాణిక డ్రామా అంటే అంత ప్యాషన్ అండి ఇక్కడ ఉంది. అలాగే మీరందరూ కూడా ఈ ఆర్టిస్టులు అందరూ త్యాగరాయ గారి సభని ఈ మాతృ సంస్థలాగా భావించి ఇక్కడ ఈ వేదికను ఉపయోగించుకుని ఈ రాబోయే తరాల వారికి కూడా ఇది పరిచయం చేసి అంత ఇంట్రెస్ట్ కలిగేలా చేయండి. మనకి ఇప్పుడు యూట్యూబ్లో వచ్చాయి కాబట్టి అనేక లక్షల మంది చూసే అవకాశం కూడా ఉంటుంది అని మరొకసారి తెలియజేస్తూ సెలవు. థ్యాంక్ యూ.